ދިރިއުޅުން. ދިރާގާއެކު. ދިރާގާއެކު. މި ޕްރޮގްރާމްގެ ކޯ ސްޕޮންސަރަކީ އަލްޝާލީ މެރިން މޯލްޑިވްސް. ހަވާލުކުރި ކަންތައް ބަލައިފިންތަ މިހާރު؟ ލައްބަ، އުޅަނދުފަހަރުގެ ވެރިންނާ، ލޯންޗުފަހަރު ކެޕްޓަނުންނާ، މަސައްކަތުގެ ފަންނީ ތަޖުރިބާކާރުންނާ ސުވާލުކޮށް މައުލޫމާތު އެއްކުރިން. އެންމެންގެ ވެސް ބަހަކީ، ލޯންޗުފަހަރު ބަނުމާ މަރާމާތު ކުރުމުގެ މަސައްކަތެއް ހަވާލުކުރަން އެންމެ އިތުބާރު ކުރެވޭ ކުންފުންޏަކީ އަލްޝާލީ މެރިން މޯލްޑިވްސް ކަމަށް. އެއީ ކީއްވެޔޯ؟ އެއީ، ބައިނަލްއަގުވާމީ މިންގަނޑުތަކާ އެއްގޮތަށް ރީތިކޮށް، މޮޅަށް، އަވަހަށް މަސައްކަތް ނިންމާދޭނެ ކަމުގެ ޔަގީންކަން އެންމެންނަށް ވެސް ލިބިފައިވާތީ. އަލްޝާލީ މެރިން މޯލްޑިވްސްގެ މަސައްކަތުގެ ތަޖުރިބާޔާ ފެންވަރު ކަށަވަރު ކުރައްވާ. ފޯން 6164606. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ދިރިއުޅުމުގެ އާ ޕްރޮގްރާމަކާއެކީ މިއަދުވެސް ބައްދަލުކޮށްލީ އަޅުގަނޑު ރަމީޒާ. އަޅުގަނޑު އިބްރާހިމް ރަޝީދު އިއްބެ. އިއްބެ. މި ކަންކަން އަވަސްކުރަން ބޭނުންނަމަ ކީއްތޯ ކުރަންވީ؟ ބަރުގޮނު އަޅަންވީ. ބަރުގޮނު އަޅަންވީ. އޭރުން ޖެޓް ސްޕީޑުގަ ވާނެ. މިހާރު ސަރުކާރު އޮފީހަކަށް ސިޓީއެއް ލާފަވެސް އާންމުކޮށް ތިން ދުވަސް ތެރޭގަ ޖަވާބު ދޭ ގޮތަށް ނޫންތޯ މި އޮންނަނީ. ބަރުގޮނު އަޅާލީމަ ޓަސް އެއްދުވަސް ތެރޭގަވެސް ޖަވާބު ލިބޭނެ އިނގޭތޯ. އިއްބެ އެހެންވިޔަސް ސިޓީ ހިފައިގެން ގޮސް ސިޓީ ހަވާލުކޮށްފަ ބަރުގޮނު އަޅައިގެންފިއްޔާ ހަމަ ވަގުތުން ވެސް ޖަވާބު ލިބިދާނެ ދެއްތޯ؟ އާދެ، އާދެ. އިއްބެ ބަރުގޮނު މާ މުހިންމުވެގެން މިއުޅެނީ ކީއްވެގެންތޯ؟ ރަމީޒް، މާލޭގެ މަގުމަތީގަ މިހާރު ދެން ސިކުންތެއް ލަސްވިޔަސް އިނގޭތޯ. އެންމެ ސިކުންތެއް ލަސްވިޔަސް ޕޯޕް ޕޯޕް ބަރުގޮނު އަޅަން އިނގޭތޯ. އަނެއްކާ މިހާރު މި ބަރުގޮނު އެޅީމަ މި އަވަސްވެސް ކުރަނީ އިނގޭތޯ. އިއްބެ ތަރާވީސް ކުރަން ހުއްޓަ ވަރަށް ގަދަޔަށް ބަރުގޮނު އެޅި އަޑު އެހިން. އެ ކިހިނެއްތޯ އެވީ؟ ރަމީޒް، މިހާރު ތަރާވީސް ކުރާ މިސްކިތްތަކުގެ ބޭރުގަ މަގު ބަންދުކޮށްފަ ބެރިކޭޑް ބަހައްޓާފަ ހުންނާނެ އިނގޭތޯ. މި އެހެންވީމަ ތަރާވީސް ލަސްވީމަވެސް މި ދުއްވާ އެއްޗެހި ދުއްވާ މީހުން މި ބަރުގޮނެއް ނޫންތޯ އެ ބޭނުން ކުރަނީ. މުދިންބެ އަންގާލަން އިނގޭތޯ އެ ބޭނުން ކުރަނީ. އަވަސް، އަވަސް، ޕޯޕް، ޕޯޕް، އަވަސް، އަވަސް، ޕޯޕް، ޕޯޕް. އިއްބެ، މީހަކު ނުބަޔަށް ގޮސް އުޅެންޏާ ހަމަ ބަރުގޮނު ދެއްތޯ އަޅަންވީ؟ ރަމީޒް، އައިސީޔޫގަ މީހަކު އޮތަސް އިނގޭތޯ އަވަހަށް ނެރެން ބޭނުމިއްޔާ އައިސީޔޫ ކުރިމަތީގަ ޕޯޕް، ޕޯޕް ލައްވާލަން. އޭރުން އައިސީޔޫ ވެސް އަވަހަށް ނެރޭނެ އިނގޭތޯ. ބަލިމީހާ ރަނގަޅުވުން ނޫން ބާވާ. ޕޭޝަންޓު ނެރެދޭނެ އިނގޭތޯ. ހާ، ޕޯޕް، ޕޯޕް. އިއްބެ، އެއީ ގައުމީ އަޑަކީތޯ؟ މިހާރު ޕޯޕް، ޕޯޕް ރަމީޒް އިނގޭތޯ. އެމްބިއުލެންސަށް ބަލިމީހާ ލަނީ މީ އިނގޭތޯ. ޑަން. އެކަކު ބަރުގޮނު އަޅާލީމަ ދެން އެހެރީ ޖެހިފަ އިނގޭތޯ. ދެން ހަމަ ޕޮޕް، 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 ޕޮޕް. އިއްބެ ދޮރު ހިމުނު މީހަކު ޓެކްސީއަކަށް އަރަން އުޅުނަސް ފަހަތުން ޕޯޕް، ޕޯޕް. ރަމީޒް، މިކަން ހައްލު ވެދާނެތޯ؟ މި ރަމީޒް، މީހުންގެ ވިސްނުމާ ފިކުރަށް ބަދަލު އައިސްގެން ނޫނީ މިކަން ހައްލެއް ނުވާނެ އިނގޭތޯ. ރަމީޒް، ކުރީ ދުވަހެއްގަސް މީގަތޯ މީހަކު ބުނީ އެމަޖެންސީ އަޅާފަޔޯ އެގޭ ދޮރަށް އެމްބިއުލެންސް އައީ އިނގޭތޯ. ސްޓްރެޗަރަށް ބަލިމީހާ ލައިގެން ގެއިން ނުކުތްއިރު ބަރުގޮނު އަޅާ ވަރުން ހަމަ އޮބިނޯވެ އިނގޭތޯ. ސްޓްރެޗަރގަ އޮތް މީހާ ޑަންލާފަ އިނގޭތޯ. އޭގެން ފައިބާފަ ބުންޏޯ ބޭނުމެއް ނޫނޭ ހޮސްޕިޓަލަށް ދާކަށް. ދެކަންފަތް ކަހާލާ ވަނީ ގޭތެރެ. ބަރުގޮނު އަޅާ އަޑުފައްގަނޑު ގަދަ. ރަމީޒް، ބަލިވެސް ފަސޭހަވީ. އެއްކަލަ ޕޯ ޕޯ އަޑު އިނގޭތޯ ބަލިވެސް ފަސޭހަވީ. އިއްބެ، ޓެކްސީ ޑާންސް ކުރަން އިނގޭތޯ؟ ޓެކްސީ ޑާންސް؟ ކޮބާތޯ އެ ޑާންސަކީ؟ އުކުޅުގަ އަތްވިއްދާލާފަ އަނެއް އަތުން ވަކި ހަމައަކަށް މަގުމައްޗަށް އަތްދިއްކޮށް ހުރެ މަގުމަތިން ދާ ޓެކްސީތަކަށް އަތްނަގަމުން އެ ކުރާ ހަރަކާތަށް މިހާރު ކިޔަނީ ޓެކްސީ ޑާންސް އިނގޭތޯ؟ އެހެންތަ؟ އޭ ރަމީޒް، ބައެއްފަހަރު މި ޓެކްސީ ބޯޑު ފެހިކުލައިން ދިއްލިފަ ހުންނައިރުވެސް ބައެއް މީހުން އަތްނަގައިގެން ހަނާއަޅާއިރުވެސް އެ ޓެކްސީ މަޑު ނުކޮށް ދޭ އިނގޭތޯ؟ އެ ކީއްވެތޯ އެ؟ އަޅުގަނޑު މީހަކާ އަހާލީމަ ބުނީ އެއީ މި ނަހަމައިން ޓެކްސީ ޑާންސް ކުރާތީ. ނަހަމައިން ޓެކްސީ ޑާންސް ކުރާތީ. ވަކި ގޮތަކަށް ޓެކްސީ ޑާންސް ކުރީމަ ޓެކްސީ ހުހަސް އެމީހާ އަރުވާނީ. އެހެންތޯ؟ އަދި ޓެކްސީ ހުސް އެކަމަކު ހަމަ މީހާ ނާރުވާ ހިނގާދާނެ. އާދެ. އޭ ރަމީޒް، ބައެއްފަހަރު މި ޓެކްސީ ދުވަން އިންނަ މީހާ އިނގޭތޯ؟ ފައިބާފަ ދެން އަރުވާ މީހާ ހުންގާނު ހަވާލުކުރާތަން ވެސް އެބަ ފެނޭ އިނގޭތޯ؟ އެވަނީ ކިހިނެއްތޯ؟ އިއްބެ، ޓެކްސީ ކެޕޭސިޓީއަކީ ހަތަރެއް އިނގޭތޯ؟ މާނައަކީ ހަތަރު މީހުންގެ ޖާގައެއް އެ ޑްރައިވަރު ނުލާ. އާދެ. ފަހަތަށް ތިނެއް ކުރިއަށް އެކެއް. ދެން މި ވާގޮތަކީ ތިން މީހުން ގޮވައިގެން ދަނިކޮށް މީހަކު ހުއްޓުވާ ބުނެފާނެ އެވެނި ތަނަކަށް ދެވިދާނެ. ދެން ޑްރައިވަރު އަހާނެ ކާރު ދުއްވަން އިނގޭ. ކާރު ދުއްވަން އިނގޭ. އިނގޭ. ކާރު ދުއްވަން އިނގެންޏާ 25 ރުފިޔާ އަތުލާފަ ޑްރައިވަރު ފައިބާފަ އޭނަ ދާނެ ބޭރަށް. ހިނގާފަ ދެން އޭނަ ދާނެ. އެ ބުނި ތަނަކަށް އޭނަ ދާނެ ހިނގާފަ. އެހެންތަ؟ އާދެ، މާލޭ މަގުތަކު ޓްރެފިކް ހުންނަ ގޮތުން ޑްރައިވަރު އާދައިގެ ހިނގުމެއްގަ އެތަނަކަށް ދާއިރު އޭނަގެ ޓެކްސީ އަދި ނާންނަ ކޭސް އެބަ ކުރޭ. އިއްބެ، މިވެސް ކިހާ ރަނގަޅު ޚިދުމަތެއްތޯ؟ ދެން ރަމީޒު ހިދުމަތް ރަނގަޅު ދެން އެކަމަ. އޭ ރަމީޒު، ކޮބާ ނެތްތޯ ސޮފާއެއް؟ އަޑު އަހާލަމާތޯ؟ ކޮންތާކަށް ދާންވީ؟ އަހަރެން ހަމަޔަކަށް އެޅެންދެން މާލެ ވަށާ ދުއްވާލަދީ. ހަމަޔަކަށް އެޅެންދެންނޭ؟ ތިހިރީ ވަރަށް ބޮޑަށް ހަމައިން ނައްޓާފަ ދޯ؟ ޔެސް. މަ މިހިރީ ވަރަށް ކަޓާފަ. ކޮން ނަމެއްތަ ކިޔަނީ؟ ޤާދިރޭ ކިޔަނީ. ކިހިނެއްތޯ ވީ؟ މަށަށް ކިޔަނީ ޒުހޭރާ. ޒުހޭ އިނގޭ. ގާދިރު ބޭނުންތަ އަހަންނާ ކައިވެނި ކުރަން؟ އޭ، ކުއްލިއަކަށް ކީއްވެ ކާރު ތި ހުއްޓީ؟ ބަލަ، ތި ބަރުގޮނު އެޅުން ހުއްޓާލަބަލަ. ގާދިރު ސިއްސައިގެން ދިޔައީތަ؟ އާ، ސިއްސައިގެން ދާނެތާ. އަލަށް ލޮލަށް ފެނުނު މީހަކު ޓެކްސީއަށް އަރާފަ ތިބުނީ ކައިވެނީގެ ވާހަކަ ވިއްޔަ. އެހެންވީމަ ޝޮކު ޖެހޭނެ ދޯ؟ އެ ދެން އެހާވަރުގެ ކަމެއްތަ؟ ޒުހޭމެންނަށް ކައިވެންޏަކީ ވަރަށް ފަސޭހަ ކަމަކަށް ވެދާނެ ދޯ؟ އެކަމަކު އަހަންނަށް ކައިވެންޏަކީ ވަރަށް މުހިއްމު، ވަރަށް މާތް މަޤްޞަދެއްގަ ކުރާ ކަމެއް. ކައިވެނީގެ ކުރިން ގާދިރުމެންގެ ވާހަކަ ހުންނާނީ ތިހެން. ކައިވެނި ކުރެވުނީމަ، އެ ދެން ހަތަރެސްކަން ހަމަވީ. ލޯތްބެއް، އޯގާތެރިކަމެއް، ވަފާތެރިކަމެއް ނޯންނާނެ. އަޅެ ނޫންތަ ގާދިރު؟ ހާދަ ބޮޑަށް ހިތް ޒަހަމްވެފަ ހުރިހެން ހީވޭ. ގާދިރު، ދެރަވާނެ ދޯ؟ ކައިވެނީގެ ހުރިހާ ކަމެއް ނިންމާފަ، ތާރީޚާ ގަޑި ކަނޑައަޅާފަ، ކައިވެނި ކޮށްދޭ މީހުން ގެޔަށް އައިމަ، ފާޑެއްގެ ވައިބަ މެސެޖަކުން އެބުނަނީ ސޮރީއޯ. ތިމަންނާގެ ފަސްޓް ލަވް ލިބިއްޖެއޯ. އެހެންވީމަ ކައިވެނި ކުރެވޭކަށް ނެތޯ. ދެރައެއް ނުވާނެތަ؟ ޒުހޭ، ނުރޮއެ. މީހަކު ރޮންޏާ މަށަކަށް ކެތެއް ނުކުރެވޭނެ. މަށަށްވެސް ރޮވޭނެ. ޕްލީޒް ޒުހޭ، ހުއްޓާލާ. އަހަރެންނަށް މިހާރު ހުންގާނު ހިފެނީކީވެސް ނޫން. ދެން ޒުހޭއަށް އަހަރެން ކިހިނެއް ހަދާދޭންވީ؟ އަހަރެން ބޭނުމީ ހަޔާތުގެ ބާކީ މިއޮތް ހުރިހާ ދުވަހު ކާރުގަ އުޅެން. ކާރު ދުއްވަން. ކާރުން ނުފައިބާ މިކަން ކޮށްދެވިދާނެތަ؟ ޒުހޭ، ހުއްޓާލަބޭ. އަދި ބުނަން. ކާރު ޕާކު ވެސް ކުރަން ޖެހޭނެ. ޓެކްސީ ވެސް ކުރަން ޖެހޭނެ. ދެން މީގެ ތެރޭގަ ކައިބޮއެ ހަދާފިއްޔާ ވަހެއްވެސް ނުފިލާނެ. އެއީ މައްސަލަޔަކީ. އެހެންވީމަ ގާދިރަކަށް ނެތްދޯ އަހަންނަށް އެހީތެރިވެވޭކަށް؟ ގާދިރު މެރީޑްތަ؟ މެރީޑެއް ނޫން. ވަރަށް ބޭނުން މެރީ ކުރަން. އަހަރެން ވެސް މިހާރު 50 މައްޗަށް އެރީ. މެރީ ކުރަން ވެސް ބޭނުންވާނެ ދޯ؟ ގާދިރު އަހަންނާ މެރީ ކުރަންވީނު. އަހަރެން ބޭނުން އަހަންނަށް ލަނޑުދިން ޖައުހަރީ މަތިން ހަނދާން ނައްތާލަން. ޒުހޭ މެރީ ކުރާށޭ ބުނާއިރު، އަހަންނަކަށް ނޭނގެ ޒުހޭގެ އެއްވެސް މައުލޫމާތެއް. އަހަންނަކީ އަންހެނެއް. އަދި މީހަކާ މެރީއެއް ނުކުރަން. ދެންމެ މިބުނީތާ މެރީ ކުރަން އުޅުނު ޖައުހަރީ ކަންތައް ކުރި ގޮތް. މާލޭގަ އުޅެނީ ކުއްޔަށް. އާމްދަނީ ހޯދަނީ އަމިއްލަ މަސައްކަތުން. ބައްޕަޔާ މަންމަ އުޅެނީ ރަށުގަ. އާއިލާގަ ހުރި ހަމައެކަނި ދަރިފުޅު. އޭލެވެލް ހަދާފަ. ދެން ކޯއްޗެއް އެނގެން ބޭނުންވަނީ؟ މިވަރުން ގާދިރަށް ކެރޭނެތަ މެރީ ކުރަން؟ ޒުހޭ، އަހަރެން ބޭނުން ޒުހޭއާ މެރީ ކުރަން. އެކަމަކު ޒުހޭގެ އުމުރަށް ބަލާލަބަލަ. އަހަރެން މިއުޅެނީ 50ގަ. ޒުހޭއަށް އަހަރެންގެ އުމުރުވެސް އޯކޭތަ؟ އަހަންނަށް ގާދިރުގެ ޓެކްސީ ވެސް އަރާމު. ގާދިރުގެ ސޫރަ ވެސް އޯކޭ. އެކަމަކު ގާދިރުގެ ހިތެއް ދުލެއް މަށަކަށް ނޭނގެ. ބައެއް މީހުންނަކީ ފެންނަ މީހާޔާ، އަސްލު މީހާޔާ، އުޑާ ބިމާހާ ތަފާތު މީހުން. ދެން ބުނެބަލަ. މެރީ ކުރާނަންތަ؟ ހިނގާ ތިކަމާ އުޅެމާ. އަހަރެން ވެސް ވަރަށް ބޭނުން މެރީ ކުރަން. މިހާރު ހުރޭތަ އެއްވެސް ގާތް ކުއްޖަކު؟ އެންމެ ގާތްވާނީ ޓެކްސީ ކުރީ ސީޓަށް ދަތުރެއްގަ އަރާ ކުއްޖެއް. ދެން ނުހުންނާނެ ވަކި ޚާއްޞަ ކުއްޖެއް. ގާދިރު، ޓެކްސީ ދުއްވާ ފެމިލީ ކޯޓާ ދިމާޔަށް. މިހާރު ގޮސް މެރީ ކުރެވޭނެތަ؟ ބެލިދާނެތާ. މިސާލަކަށް އެ ޖައުހަރީ އަނެއްކާ އަތުވެއްޖިއްޔާ ޒުހޭ ކިހިނެއް ހަދާނީ؟ އޭނަ ދެނެއް ނާންނާނެ ދޯ. އިހަށް އޭނަގެ ވާހަކަ ހުއްޓާލާފަ ގާދިރުގެ ވާހަކަ ދައްކަބަލަ. މިހާރު ރަން ކިޔަންވީނު؟ އަޅެ ކިޔާބަލަ ރަން. 10,000 ރުފިޔާ. އެވަރު ގިނަތަ؟ އެކަމަކު މިހާރު ރަން ދޭންވާނެ އިނގޭ. ހިނގާ އޭޓީއެމްއެއް ކައިރިއަށް. މިވަގުތު އޮތީ 5,000. އެ 5,000 ދޭންވީނު؟ އަނ، މީ މިއަދު ކަމަކުން ހޯދި 5,000. ޒުހޭ މި 5,000 ގެންދޭ. ގާދިރު، ދޫ ދައްކާލަބަލަ. ކިހިނެއްވީ؟ ދޫ ދައްކާށޭ ތިބުނީ؟ ކައިވެނި ކުރާ ހިތުންތޯ ހުރީ މި ބަލާލަނީ. ޒުހޭ ތިހެދީ ޓެސްޓެއް ދޯ؟ އޭ ޒުހޭ، އަހަރެން ބޭނުން މިއަދު ޒުހޭ ގޮވައިގެން ރޯދަ ވިއްލަން ކޮންމެވެސް ތަނަކަށް ދާން. ލަންކާއަށް ދޯ ދާނީ؟ ލަންކާއަށޭ؟ ކިހިނެއް އެހާ ފަސޭހައިން ލަންކާއަށް ދާނީ؟ މިއަދު ހަވީރުގެ ފްލައިޓުން ދިޔާމަ ވީނު. ޕާސްޕޯޓް އެބައޮތްތަ؟ ޕާސްޕޯޓެއް ޖެހޭނީ ހަދަން އަލަށް. އާ. ތި ދެން ތިކަން ނުވި. ޕާސްޕޯޓެއް ނެތިއްޔާ މިއަދަކު ނުވާނެއްނު. ގާދިރު، އަހަންނާ މެރީ ކުރީމަ މި ޓެކްސީ ކޮންމެ ދުވަހަކު ދޮވެ ސާފުކުރާނެ އަހަރެން އިނގޭ. ޓެކްސީ ދަތުރުތައް ވެސް ހޯދާދޭނެ އަހަރެން. ޓެކްސީ ޕާކް ކުރާނެ ތަނެއް ވެސް އަހަރެން ހޯދާދޭނަން. މަހަކު އެއްފަހަރު ޓެކްސީ ރަނގަޅުތޯ ގަރާޖަކަށް ގެންގޮސްގެން ބަލާވެސް ދޭނަން. ޒުހޭ، ޒުހޭ އަޅެ ހާދަ ރަނގަޅޭ. އަހަންނަށް މިހޮވުނީ އެއްގަމުން ހަމަ އުދަނބަރެއް ދޯ؟ މިހާ އަގުހުރި ޓެކްސީ ދަތުރެއް އަދި ހަޔާތުގަ ވެސް ނުކުރެވޭ. އަހަރެންގެ ހުރިހާ ހުވަފެނެއް ހަގީގަތަކަށް މިއޮއްވަނީ ކަންނޭނގެ. އޭ ގާދިރު، އެހެރީ އޭޓީއެމްއެއް. އަހަރެން އަންނާނަން ލާރި ނަގައިގެން. މިފަހަރު މި އަތުޖެހުނީ ރަނގަޅު މީހެއް. މި ގާދިރު އަތުން 10,000 ރުފިޔާ ލިބުނީމަ ލަންކާޔަށް ދާނެ. އާ، މިއޮތީ އަނެއް 5,000. 10,000 ވީނު ދޯ؟ ދެން ކޮން ރެޔަކު މީޓް ކުރާނީ؟ މިރޭ އަންނައްޗޭ. ކޮންތާކަށް ދާންވީ؟ މަ ގުޅާފަ ބުނާނަން. ގެނެބަ ގާދިރު ނަންބަރު. އާ، މިއޮތީ މަގޭ އެޑްރެސް ކާޑު. މި ބާއްވާ. ގާދިރު، އަހަރެން ބޭނުން މި ހިސާބަށް ފައިބަން. ގާދިރު، އަޅެ އަހަރެން މިހިރަ ތަނަށް އާދެބަލަ. ތީ ކޮންތަނެއް؟ ލަންކާގަ މިހިރީ. ގާދިރަށް އާދެވޭނެތަ؟ ޓަސްލާފަ ދާން ދަތިވާނެނު ތިތަނަށް. މާލެ ގޮސް ގުޅާނަން އިނގޭ. ބާއި. މިސް ޔޫ. އިއްބެ، ރޯދަމަސް ނިމެނީ އިނގޭތޯ؟ އޭ ރަމީޒް، މިފަހަރު އަދި ހައެއް އޮންނާނެ ނޫންތޯ؟ ރާއްޖޭގަ ރޯދަ ނުހިފާ މީހުން ހާދަ މަދޭ އިނގޭތޯ؟ އޭ ރަމީޒް، މީ ހަމަ އިނގޭތޯ ހޭލުންތެރިކަން ބޮޑިއެއް ނޫންތޯ؟ ވަގުތު ކިހިނެއްތޯ؟ ހަމަވެއްޖެ. ހަމަވެއްޖެ. އާދެ. އާދެ. ވައްސަލާމް ޢަލައިކުމް. ދިރިއުޅުން. ދިރާގާއެކު. ދިރާގާއެކު. މި ޕްރޮގްރާމްގެ ކޯ ސްޕޮންސަރަކީ އަލްޝާލީ މެރިން މޯލްޑިވްސް. މި ޕްރޮގްރާމްގެ ޚިޔާލާ ބައްޓަންކުރުން މުޙައްމަދު ރަމީޒް އަދި އިބްރާހިމް ރަޝީދް އިއްބެ. ޕްރޮގްރާމް އުފެއްދީ މުޙައްމަދު ރަމީޒް.